কিরে, বুঝলাম না, স্টার্ট বন্ধ করলে নি বেটা? সামনে রাস্তা ভাঙ্গা ভাই, আর যাইতো না গাড়ি ভাই। রাস্তা ভাঙ্গা? জি, জি, রাস্তা ভাঙ্গা। তো রাস্তা ভাঙ্গা, গাড়ি যেতে, এগু তো তোর ব্যাপার, এগু তো আমার ব্যাপার নায়। আমি কিতা আপনারে তুলা দি লইয়া যাইমু নি? রাস্তা ভাঙ্গা দেখরাও। এ, তুমি ইতা কিতা শুরু করলায়, হে? হউর বাড়ির রাস্তার মাঝখানো ইতা কররায়, আশেপাশে কেউ দেখলে কইবো সুমনার জামাইয়ে দেখো রাস্তাত কিতা করে। এই, আমি তো শুরু করছি না, শুরু তো অখন করমু। শুরু করার আগে কয় শুরু করিলিছি, শুরু করিলিছি। আমি তোমার এ বেটা যা, স্টার্ট দে। গাড়ির তো মারবা না ভাই, রাস্তা ভাঙ্গা, আমি কিলা লইয়া যাইমু ভাই? আস্তে, ইটা বিমান না কিতা? আচ্ছা, আস্তে মাতো না, আজব বুঝলাম না। আশ্চর্য, তুই আস্তে মাতস না, অত জোরে মাতস কিতা লাগি রে? ভাই, দেড় টেকা ড্রাইভার। তুমি ভাই, তুই অত জোরে মাততে কিতা লাগি? দেড় টেকা ড্রাইভার না অইলে অখন আটকে আওয়া লাগলো নে, গাড়ি চলতা পারলো না। এই, এই, আস্তে, তুমি ড্রাইভার, এক ধরে সম্মান দেওয়া অইক, এখনো সময় আছে। তোরে কিতা সম্মান দিতাম? আমার জীবনে কিতা আমি আটিছি নি? তুমি আস্তে মাতো। আমার জীবনে আটিছি নি আমি? ভাই, ইখান গাড়ি ভাই, ইখান গাড়ি। তোরা ফাউরে ফা তুলে, তুই যা। আপনে ফাও লামউক্কা। তোর গর্দনাত তো তুলছি না। তোর গর্দনাত তুলে ফাও তুলিলিমু কিন্তু আমি। তুমি ডরাও কেনে? আমি তুমি মানষে দেখে, ফাও লামাও। ফাও লামাইতাম না আমি ফাও। তুমি ইতা কিতা শুরু আপনে ফাও লামউক্কা। আমি ফাও লামাইতাম না। আপনে কিতা মানুষ মনো করইন না নি, আমার গর্দনাত তুললি। তোর গর্দনাত তো আলাদা আছে। সেপারেট আছে। আমার গাড়িতে গেলামউক্কা। এই, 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 চুপ করো তুমি। আলি একটা জিনিস। কিতা লাগাইছো? কিতা লাগাইতাম হালত? বাইরে বা, আস্তে মাতউক্কা। আপনে অত চিল্লাচিল্লি করবা না। আপনার ব্যবহার আপনে আপনার কাছে রাখবা। ব্যবহার ঠিক কর বেটা। ভাইয়ে কিতা করে আপনে দেখরা না, আমি কিলা মাততাম? আজব, আপনে আস্তে টান দে, টান দে। আস্তে মাতো। ভাই, ইবায় যাইতো না গাড়ি। গাড়ি তুলা দি পার কর। জি না। বারো। আপনে লামউক্কা আমার গাড়ি থাকি। বারো দূর তুমি। এই জাত প্যাসেঞ্জার আমার বাপর গুতিও দেখছি না রে। তুমি চউখ দেখাও না, এটা বুঝি না। আমার কথা না, তুমি চউখ কিতা লাগি দেখাই দেয়? এই নামো। ফালাই দিমু তোরে। কিতা লাগাইছো তুমি ইতা? কিতা লাগাইতাম? কিতা লাগাইছো? কিতা লাগাইতাম? গাড়ি তেরামি কিতা হকল জাগাত করো নি? হউর বাড়িত গিয়া রাস্তার মাঝখানো, তাও হউরর বাড়ির সামনে ইতা দেখা করো। ড্রাইভার, আমরা পারিবারিক কথার মাঝে হে আমায় লিখতে লাগি। আমারে কিতা উল্টা কইছে? তুমি আমার ঘর করো কিলা? ঘর করো কিলা? গাড়ি উল্টাই দিমু। তোমার কারণে কইছে। ইয়া আল্লাহ, মানষে কিতা কইবো? আমার মান সম্মান সব গাড়ি উল্টাই দিমু। আমার বাপর মান সম্মান শেষ করলি রে তুমি। কিতা? কিতা কইবো মানষে? গাড়ি উল্টানির লগে তোমার বাপর মান সম্মান, তোমার বাপর মান সম্মান কিতা গাড়ির লগে মিক্স? তুমি তো আমার কুটুম, তোমার বুঝতে অইবো রে গো, প্লিজ। আচ্ছা, একটু, একটু, হ্যাঁ? এরে, এরে, এরে। ভাই সাহেব, অখনো সহ্য কররাম, কিন্তু বেয়াদবির সীমা ছাড়াইলিরা কিন্তু। ছাড়তাম না কিন্তু, অখন ধরিলিমু আপনারে যদি গাড়ির কিচ্ছু অয়। কিতা কইছে হুনছো নি? কিতা কইছে হুনছো তার? বাইরে বা, আপনেও তো বড় বাদ মানুষ। দেখরাও তাইন একটু গাড়ি তেরামি করে, আপনে ইলান ব্যাপারটা করা ঠিক আছে না, আপনে একটু নিরাই অই গেলে অত অই যায়। পয়লা আমি গাড়ি তেরামি করছি নি, ভাইয়ে নু করলা পয়লা, বাদে না আমি করলাম। ভাই বাদ দেইন না, আর তুমিও। মুখ বাজার করো, মুখ বাজ। ও কিতা, যাইতাম কিলা? হউর বাড়ি যাইতাম কিলা? ইলা হউর বাড়ি গেলে কিতা মান সম্মান ইজ্জত থাকবো নি? শায়লা আফার জামাইয়ে যখন তো গাড়ি মারিয়া গিয়া ঘরর সামনে লামবো, আর আমি আটিয়া গেলে লামতাম। শায়লা আফার জামাইও আটিয়া ইতা গাড়ি তেরামি মানষর বাড়ি জীবনে দাম পায় না। এই! কিলা মাতে দাঁড়ে দূরে, এ তো ধরতাম না। ইয়াল্লা, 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 ইয়াল্লা। তুমি ড্রাইভারর লগে, তুমি একজন দামান কুটুম, বালা ফ্যামিলি একটা ফুয়া, তুমি ড্রাইভারর লগে অলান কথা মাতরায়, অথবা তোমার লগে যায়? না, আমার লগে যায় না তো। কুনু অবস্থা যায় না। তো তুমি ইলান মাতরায়। ইগু তো রাগ উঠছে, সুখ মিটাইতাম না নি। তো তুমি বেটার লগে সুখ মিটাইতে কেনে? ইগু একটা ড্রাইভার। দেড় টেকার অলান মাতি নিতে এর লাগি। হেমনে কও ড্রাইভার, হেমনে তুমি গাইল দিবার। তুমি তো তোমার স্ট্যাটাস বজায় রাখতায়। এই তো টেকা নে, তো টেকা নে, পাঠা দাও। খালি সহ্য কররাম। অত সময় তাই খালি সহ্য কররাম। আস্তা মুখো সেপ দিয়া বরাইলছো। আপনে একটা ইয়ো মিয়া। মাত্র নমুনা বুঝুন তার। টেকাটা দয়া করি দিয়া উদ্ধার করো, যাই আমি। রাস্তার মাঝখানো অতটা সময় থাকি দাঁড়াই রইছে। মাইনষে দেখলে কিতা কইবো রে বা, শুনা অকল। আচ্ছা। তো কিপটা মানুষ রে বাবা, ইয়া। দাগ লইবো। বাইরে 50 টাকা, আরো 50 টাকা কম দিলাইছো না। আও, আইও। ছি, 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 ইতা মানুষ আমার বাপর গুতেও দেখছি না রে বাবা। ভাবি, অখন কিন্তু ছাড়তাম না। ওই তো, ওই তো, ওই তো। সেপ দিছি, ও তো সেপ দিছি। ইয়া, ইতা মাইনষর লগে কিলা ঘর সংসার করা, ইয়া খারাপ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। হউর বাড়ি জীবনে দাম পাইতা না, আজকে হউর বাড়ি তুমারে ডাইল দি খাওয়াইবো। ডাইল দি খাওয়াইবো। কইলাম তো তুমারে ডাইল দি খাওয়াইবো। তুমারে আজকে আলু ভর্তা দি খাওয়াইবো। আল্লাহ, আলু ভর্তা দি যেন খাওয়াইবো, আল্লাহ। ইয়া আল্লাহ, সম্মান যেন কেউ দেয় না রে আল্লাহ। বাদ দিবা নি তুমি ইতা, হ্যাঁ? বাদ দাও। ছি, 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 ছি। ইয়া চিন্তা করছো। দেখিয়া ভাইয়া। তুমি বাদ দিবায় নি? আমারে ধরিয়া নামো। আমার বাপ, আমার মরার ডর নাই। তোমার মরার ডর নাই, তুমি, আচ্ছা। যেতা কররায় নানি হালত এক আমার। এলাকার মেম্বার, মেম্বার। তার চোখে পড়ে নাই কান? তুমি ঠিক করাইলাইও। মেম্বার অই যাইও তুমি। ফুল একটা দিতে পারে। এই ফুলের কত টাকা? কিতা অইলো? আবার আটকি গেলা কিতা? তুমি যাও। কেনে? আর অইছে না। কেনে? অতটা পথ আইলাম, আমি কই যাইরাম? হউর বাড়ি। আমার হউর বাড়ি যাইরাম। অয়। কুনুগু আইছে আমারে নেওয়াত, আকবারে নেওয়াত? এই তো আকবারে নেওয়াত। কেনে কুনুগু নাই, সবটি মরি গেছইন? কোন ধরনের মাত কথা মাতরে? কোন ধরনর মাত মাতরাম তুমি বুঝো না? আমার কিতা মান সম্মান ইজ্জত নাই? গাঁওর মানষে আমারে এখনো কিন্তু খেলাধুলাত আমারে নে, ইয়ে হিসাবে নে, দর্শক হিসাবে নে। আচ্ছা, তুমি অউ যে কইরায় তুমারে কেউ না মাতায়, তো মানুষ উনুষ মরি গেছে নি? আমার ভাই আছে নি, না কিতা বাড়িত আর কুনু মানুষ আছে যে তুমারে আইয়া রিসিভ করিয়া লইয়া যাইতো? ওহো, ইখান ঠিক কথা কইছো। হউর ছাড়া তো আমার মতে কেউ নাই। না, এরপরে তো আরো আছে, কুলু আছে, কুলু পাইছি। তাইন তো একটা গাড়ি পাঠাইতা পারতা। অ্যাক্সিডেন্ট তো হেলে কইলে তো অন্তত কে বসি তো ইমুসাতা কুনুগুরে পাঠাইতা পারতা। পাঠাইতা পারতা না আমারে নেওয়াত? ইয়া আল্লাহ, ই মানুষটারে আমি এখন কিলান বুঝাইতাম? ইতা তুমি বুঝো না নি, হে? একটু আগে আমরা গাড়ি থাকি নামলাম যে গাড়ি আইতো পারে না, রাস্তা ভাঙ্গা দেখিয়া। তে আব্বায় গাড়ি পাঠাইবা কিলান? তুমি বুঝো না কিচ্ছু? ও, ইখান অবশ্য ঠিক কথা কইছো। ইখান ঠিক কথা কইছো, ঠিক আছে। না, ঠিক নায়। এতটাও ঠিক নায়। আবার কিতা? ফালকি পাঠাইলা না কেনে? ফালকি কিলান পাঠাইতা? তুমি নয়া দামান না, এখনো ফালকির যুগ আছে? আছে ফালকির যুগ? ফালকি পাঠাইতা। ফালকির যুগ নাই এখন, নায় না? সমস্যা, সমস্যা। আচ্ছা, তুমি অউ যে রাস্তাঘাটো যে এক অবস্থাটা কররায়, হে, ওটা কিতা ঠিক আমি অন্যায় কিচ্ছু কইরাম না, আমি কিন্তু সব তো হাছাউ কইরাম। তুমি আমারে কুলু কুলু দিয়া বুঝাইছো, বস শেষ। ইখানো তার ফিনিশিং অই গেল। অউ যে দেরি কররায় নানি, গিয়া দেখমু নানি, আফা আর আফার জামাই আইয়া বই রইছইন। আমরা যাওয়ার আগে তারা আগে আইয়া বই রইছইন। একটা ভদ্রতার তো রেশ থাকা দরকার না? তার যাওয়া গেল না। শোনো, কিতা অইছে? পারছে নি? ফেরাতে দাও দিল, উনি পারছে নি? আল্লাহ, আমার আব্বা এক বেটার লগে বিয়া দিছলা। দিগু আইছে। শায়লা আফার জামাই আইছে। নাগারসি, নাগারসি, হেজার হেজা, মুগা ফান্ডুসর ফান্ডুস, মুগা বাপ্পার বাপ্পা, ইয়া, হেজার লাখান লুকমা দিলাইছে। আর যেটা থাকবো তা আমি খাইতাম। যেটা থাকবো তা আমি খাইতাম। তুমি দামান নায় নি? প্রশ্ন উঠে না। ই কিতা লাগাইছে, এ ভাইয়া? যেটা থাকবো তা আমি খাইতাম। তার হাওড়া জিনিস আমি খাইতাম। তুমি দামান নায় নি? ই দুলাভাইর যে ধরনের অধিকার আছে, ইয়া আল্লাহ গো, সোনা মানুষ গো, সোনা। হউর বাড়ির মানুষ, আমি সালাম দিছি কিন্তু। হউর বাড়ির মানুষ, আমি সালাম দিছি রে। আমার জাগাত আমি অটল আছি। আস্তে, আস্তে। আল্লাহ, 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 হুজুর মানুষ, মানুষ, যাইরা গো, সোনা। আল্লাহ, আল্লাহ, আমার জান শেষ রে, আল্লাহ, আল্লাহ। থাউক, থাউক রে বাবা, থাউক, থাউক, থাউক। আল্লাহ বাঁচাউক, আল্লাহ। আব্বা, শরীর খান বালা আছে? বালা, বালা, বালা। জি না আব্বা, আপনে যত কইন না, আপনার শরীর কিন্তু বালা না। কেনে বা? ইয়ারে এদিন আমরা দেখেন, আব্বার মুখ খুব বড়া ফিরে আছে। বড়া ফিরে আসো না, ওই যখন মুখ আর শুকাই গেছে। ওই, ওই আব্বা, তুমি ঠিক মতো খাওয়া দাওয়া করো। মুখ আর ওই গো, আমি তো দাদা, আমি গেলে আস্তা বালা আছি, ই কিতা মাতো বা তুমি বুঝলাম না। না আব্বা, ডাক্তার উত্তর লইয়া যাইতাম নি। কেনে, ডাক্তার লইয়া যাবো না বা? বালা মেডিসিন বিশেষজ্ঞ ডাক্তার আছে আমার পরিচিত, লইয়া যাইমু নি আপনারে। আমি নিও সুস্থ রে বাবা, সম্পূর্ণ সুস্থ, আমার কোনো অসুবিধা নাই, কেনে ডাক্তারটা নিয়ে যাবো? আমি কত দিন কইছি আব্বা, হ্যাঁ? কইছি যে বাড়িত একলা, আপনে একলা বাড়িত কিলাখান থাকবা, কউক্কা। কইছি আমরার অনো আনি লাইতাম, আমরার অনো থাকবা। আমরার অনো আনি লাইতাম। ওই, কই, তুমি তো কোনোদিন কইলা না। দূর, তুমিও রাইত কিতা দি খাইছো, বিয়ানে ফাঁক দিলাম। ওই যে থাউক রে বাবা, আমার যাওয়া লাগতো নায়, আমার ইনো থাকা লাগবো, বুঝছো নি? ও বিচার আচার কত সমস্যা, ইতা আমার সবটা দেখা লাগে, এর লাগি আমি না গেলেও বালা। না, না, ইখান অবশ্য ঠিক কথা কইছইন আব্বা। ফায় পঞ্চায়েত বিচার আচার, ইতা কিন্তু আবার আপনারে ছাড়া চলতো নায়। আপনে তো সম্মানী মানুষ, আপনার কথা ছাড়া গেরামর মানুষ উঠেও না, বয়ও না। মনে দেখউক্কা, বাজার তনে আপনার বাড়ি পর্যন্ত আইতে আইতে নানি। বাজারো লামলাইতে মানুষে দেখউক্কা হনো মাতের আফজাল সাবর ইয়ো দামান। আপনার সুনাম আব্বা ইতা সাইডো বাইও, ঠিক আছে? অইছে, মুখখানটা বন্ধ করো। আর আমার আব্বারে ফাম দিয়া মাতা লাগতো না। সবটার মধ্যে খালি ঘুরাইয়া ফেসাইয়া, ঘুরাইয়া ফেসাইয়া মাতো। দেখছইন নি আব্বা? আব্বা দেখছইন নি? আপনার ফুরির ভিতরে কিন্তু হিংসায় পড়ে। আমি যে আপনার বেশি গুণগান গাইলিতাম, আপনার প্রশংসা করিলিতাম, আপনারে বেশি মায়া করিলিতাম। আপনার ফুরির কিন্তু সহ্য আর না। আচ্ছা রে বাবা, ইখান বাদ দেও। হুনো, অখন যে কামে তুমার তানরে আমি আনাইছি, বুঝছো? জি, জি, তুমি আইছো আমার হউ দামানো আর, বুঝছো নি? জি। ও আমার ইমনর বিয়ার ব্যাপারে। জি। কিলা সুন্দর অয়, বালা অয়। ও বিষয়টা লইয়া রে বা একটা আলোচনা করতায়, কিলা সুন্দর অয়, একদিন তাই মিলিয়া। ও, হুনো, কথা না, বাবা, ও যে এক মাত মাতায়। হ্যাঁ। ও ব্যাপারে, ভাইসাবর বিয়ার ব্যাপারে কউক্কা চাইন আর মাতা লাগে। ভাইসাব বিদেশ থাইকা, তান তো ডাইরেক্ট কইন্যার লগে যোগাযোগ। সে একটা ফায় পরিচিতর মাঝে একরকম তো বিয়া ঠিক অয়। ওবা। ইখানো নিয়ম আছলো আব্বা, আপনে বিয়ার ডেট ফালাইয়া আমরারে কইতা, আমরা খালি খালি গিয়া কইন্যা তুলিয়া আনতাম। ও বাবা, হুনো রে বা, জি। সকল তো সমান নায়। তুমি একলা বুঝরায়। জি। কিন্তু আমার হিত আমার অন্য একটু গাঁট তেরা। ও বিয়ার বিষয়টা লইয়া দেখবায় এমন এক বেড়া সেরা লাগাইবো, হেষে দেখবায় আমার ফুরিরে লইয়া আমার ফুয়ার বিয়া তো অইতো নায়। আব্বা, হ্যাঁ। তাইনরে কওয়া লাগে কেনে? তাইন কিতা জানইন না নি, সুমনর জামাইর একটু গাঁট তেরা। ও। ওই, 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 ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে, আমার মনো অইছে, আমি ফাউরি উঠিছলাম। সুমনর জামাই তো গাঁট তেরা। এক ভাইগ্যর গুণে, ভাইগ্যর গুণে, আমার ভাইগ্য বালা লাগি এগু বেকা বায়রা পাইছলাম। অনেক দিন তো আব্বা বেচারায় দেখছি, অর্ধেক ভাত খাইয়া নায়, অর্ধেক ভাত খাইয়া আত বড়াই রাগ করিয়া যায়। আপনে যুদি ফার্স্ট তনে লাস্ট পর্যন্ত বেচারারে রাগ কইনা কুন্তাত লাগাইন না, তে ঠিক আছে। তুমি যেখান কইছো, ওখানো রাগ করি যাইবো। কিতা করমু রে বাবা, ফুড়ি দিয়া আমি ঠেকছি, বুঝছো নি? জি। এমন গাঁট তেরা, ও যে আমার বাড়িত আয়, আবার লগেও, বুঝছো নি, এমন কতটা বেঙ্গা লাগায়, ও যে আমি বাড়ি যাইব। জি। হুনবা খালি ওগে বিচার দের, কিতা বিচার, সামান্য জিনিস। হে বলে দামান তারে আগে সালাম দিল না কেনে? হ্যাঁ, ও ড্রাইভারে বলে টেকা বেশি নিছে গিয়া। তে বলে রাস্তাত ফেক কেনে, রাস্তাত ফেক কেনে বেটা, মেঘ দিছে ফেক অইছে, ইখান আবার আমরা যাইনি বসে, ওগুলি লাগে গেছে বেজাল, যে সে তালিয়া বেজাল লাগে। আর আমার কিতা অইছে, মানুষর গেছে ও মাফ চাওয়া লাগে, মুখো ধরা লাগে, আতো ধরা লাগে, জি, জি। ওলা অবস্থা করে রে ভাই। জি, জি, মানুষরে খুশি করা লাগে। ঠিক আছে, আব্বা, আপনে যেখান কইছইন, ঠিক আছে, বেচারার ব্যবহার খারাপ। বুঝছো? বেচারার মুখ একটু খারাপ, মুখ বালা। খালি মুখ খারাপ না ভাই, বংশ মনে হয় খারাপ। বিয়া দিয়া ঠেকছি আমি, বুঝছো? আচ্ছা। ইলা তেরা আমি দেখছি না রে। কিতা মাতরা? আচ্ছা, হ্যাঁ। বংশ তো ইলা মাতার কারণে বেচারার ব্যবহার একটু খারাপ, ইখান ঠিক আছে। এলে বেজ্জত করতো নি ভাই, বেজ্জত তো নি বয়স। তার লাগি। ব্যবহার খারাপটা কে করায়? ও। কে করায়? তুমিও তো তানরে আঙ্গুল দিয়া দিয়া চলো, হ্যাঁ? ওই রে ও। আল্লাহ বাবা, তুমি লাগাবাজি করো তানর লগে। ওনে আইলাইন যে তুমি আমার ভাই। আমি বেচারা আমার ভাইরা, হুগু ভাইরা, আমি যদি বেচারার লগে একবার ঢং করি, তে কার লগে আমি ঢং? ঢং তার লগে করতায়, যে ঢং বুঝে, তাইন ঢং বুঝইন না। এ ঢং বুঝে নি। তার কি দরকার? আমি ঢং না করলে আর করতো কে? বাবা, হুনো, তোমার ঢং নেই, রঙে নেই গিয়া। তুমি ঢং করে দাবি লইয়া করবায়। জি, জি। এই যে খালি বেজাল লাগাই দে। তোমার তানোর ঢঙ্গের কারণে আমার বইন গুতাই একটুকু শান্তি পায় না। বাপ চাইতে উড়ের বাট কিন্তু ইয়া যাও গি লাগে আমার ঘরো। ডরায় খালি আতঙ্কর মাঝে থাকে। অনি বেজাল লাগাই দে, অনি বেজাল লাগাই দে। আব্বা, হ্যাঁ। আপনে ইতা লইয়া কুনু চিন্তা করবা না। আমি কুনতা মাততাম না, আমার মুখ এক জারা লড়তো না। বুঝছো? আমি চুপ বুঝিয়া চুপ মার। ভালা অইছে। খুব বুদ্ধিমানর কথা কইছো। ও মাই, এক কাম করতে, যাতে ভাই কিতা কিলা ওর তা একটু খোঁজ খবর লও, ভাতার মাই কিতা তো কিতা রান্ধিয়া গেল, আর বেটারে কিছু দো, দেখাইবা, লই যাও, খানি উনি দো। আব্বা না, হ্যাঁ? হে এখন না। আগে সুমনা তাই জামাইরে লইয়া আউক্কা, আমরা একলগে বইয়া খাইমু। নিলে দেখা যাইবো, তানোর আগে আমরা খাইছি দিকা তাইন যাইবা। ওই, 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 ওই। ঠিক কথা। কইবা বা ছানা ছোটা, কইবা আমরা চাইনিয়া তো রাখছি, নষ্ট করিয়া তো রাখছি। ইস, আরে কেন রে বা? কইবো বেটারে তো ইয়া, তোমার এখানে খাওয়াই দিলাম ওকে। ও লাগাই দিব একটা। এক কাম করো বাবু, বাবু। হ্যাঁ, কও। তুমি তো বুঝো বা যে সুমনার জামাই এলাকা। আর মাতি উঠো না। আর আইলে তুমিও একটু সেমটি আব্বা, আমরা পানি এখন গেলা খাইয়া বইতা করি। বাবু। আও, বাবু। আমি তোমারে নাস্তা দিলাম। আও, ওই, আচ্ছা। ইয়ালা সুন্দরভাবে শেষ হবে বাবা। নাস্তা দিলি, আবার সুন্দর মাতি। আচ্ছা। তুমি কইও না যে নাস্তা খাইছো। না, ও তো। তুমি কিতা কররায়? ও, তোমার তো খাইয়া কুনু কাম নাই, খালি ফোন টিপাইতা, টিপাও বেশি করে। ও, আমি ঘরর কাম কাজ আটাই এখন একটু বারা আইছি। খাইছো নি তো তুমি? ও, আচ্ছা। কিতা দরকারি মাত কও, হুনরাম। কিতা কইলা? ভাই তারা সব আইরা আমরার অনো। ও, আচ্ছা। আচ্ছা, ইখান বুঝলাম। সব আইরা ভালা কথা, তুমি কুনদিন আইতায় তে? তুমি আওয়া লাগবো না নি, ইতা কিতা মাতো হি? মেইন তো তুমি আর আমি, তো তুমি না আইলে ইনো কিলা কিতা অইবো? আর আম্মা মানবা নি ইতা, তারা একলা আইলে? এক মাস লাগবো আরো? ইয়া আম্মা, বুঝি ইতা কিতা মাতো তুমি হি? আমার গেছে লাগে এক মাস আর এক বছরর সমান। বুঝছি তো তুমি বিদেশ বাড়িত থাকো, চাইলেও আওয়া যায় না বা সব রকম সবটা ম্যানেজ করা যায় না, কিন্তু বুঝরায় তো তোমার আর আমার বিয়ার বিষয়, আমরা যদি না থাকি বা তুমি যদি না থাকো কিলা লাগে না নি? তুমি যেলা আমারে বুঝছো, ইলা তো সবে বুঝতা না। তারা আইলা মাত কথা বালা উল্টা পাল্টা অইলো, আর যদি না অয় আমার অত টেনশন লাগে না। তুমি তারারে একটু বুঝাইয়া কইও। এই কিতা গো সুমি, তোরে কুন বেমারে লাগাল পাইলো আমি কুনতা বুঝতাম পারলাম না। হ্যাঁ, ঘরো কুনু একটা দরকারে যদি তোরে তুকাইলাম, তোরে পাওয়া যায় না। আইয়া দেখা যায় কিতা ও গাছর তলে, হো গাছর তলে তুই ফোনে মাতলে কেনে? কার লগে মাতস? আচ্ছা, এরে, তুমি একটা মিনিট হোল্ড করো। আম্মা, আমি ইমনর লগে মাতরাম। ও আচ্ছা, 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 তুই বেটার শরীর ভালা আছে নি? ভালা বুরা জিকাইরে নি? ই না, ও তো আম্মা আইছে না, আমারে তুকাইরা। মাততায় নি? আচ্ছা, আম্মা। ভালা বুরা জিকাও। হ্যালো, ওয়ালাইকুম সালাম রে পুত। ও বাবা, তোমার শরীর গতর ভালা আছে নি রে পুত? ঠিক মতন খাওয়া দাওয়া করো নি? ও আচ্ছা, আচ্ছা। ও পুত, দেশো কুনদিন আইতায় তে? আরো এক মাস বাদে নি? কেরে বেটা, তাড়াতাড়ি আইও না কেনে, যত জলদি আইবায় তত ভালা আর কি। নানি গো মাই? আচ্ছা রে পুত। আম্মা, কও না জলদি আইতা। আচ্ছা রে পুত, মাতো আমার ফুড়ির লগে। হ্যাঁ? জরুরি মাত, কিতা গো বাবা? ও। ও আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা রে পুত, কুনু সমস্যা নাই। তোমার বইন, বইনর জামাই লইয়া তোমার আব্বা আমার বাড়িত আইতা, ইগু সুসংবাদ বেটা। কুনু সমস্যা নাই। আচ্ছা, আচ্ছা রে পুত, আচ্ছা। তুমি যেলা কইবায় বাবাজি, আমি অলাউ রাজি আছি, কুনু অসুবিধা নাই রে পুত। আচ্ছা গো পুত, আচ্ছা। তে মাতো সুমির লগে। মাত। কি, হ্যালো? কিতা মাতলায় আম্মার লগে তুমি থাকি? ও, ও বিষয় নি। আচ্ছা, এরে, তুমারে একটু বাদে আমি কল দিয়ার নি, আম্মার লগে একটু মাতিলাই, হি? আচ্ছা। আম্মা, হুনলায় তো তুমি সবতা। তাইন কইরা তানর দুই বইন, দুই বইনর জামাই, আবার আব্বা, তারা সব আমারে দেখাত আইবা। অতজন মানুষ আইবা, কিলা কিতা করবায় গো আম্মা? ও হুনো চাইন মা, তারা আইতা বালা কথা, তোরে দেখাত আইয়া, আইয়া দেখবা, দেখার বাদে খাওয়া দাওয়া করবা, মাত কথা অইবো, অত সুন্দর অইবো, তে আর কিতা কিলা আমি কইরাম, অতটা মানুষ যেন আইবা, খাওয়া দাওয়ার একটা বিষয় আছে, তা তুমি একলা অতটা কিলা কিতা ইয়া মালিক, ও সুমি, তুই আমার একমাত্র ফুড়ি গো, তোর বিয়া শাদি লাগবো, মাত কথার মানুষ আইবা, ইনো তো বালা বুরা আয়োজন অভাব ছাড়া করমু। ও আম্মা, আমার একটা জিনিস যে ডর করে, তারা আমারে কিছু জিকাইবা নি আইয়া। ও হুনো চাইন ফুড়ির মা, তে তারা জিকাইলেও কিতা, আর না জিকাইলেও কিতা, তোমরার মাঝে তো একটা সম্পর্ক আছে। আইবা, মাত কথার মধ্যে আমরা মাতমু, একটা সম্পর্ক বালা অইবো। কিন্তু সুসংবাদ, কিন্তু তুই ডরাস কিতা, ঘাবড়াস কিতার লাগি, আমি কিচ্ছু বুঝলাম না। আচ্ছা, অইছে, ইতা বাদ দেও। মামা কই? মামা দেখি আবো আইলা না। ফোন দিছলাম, কইলো তো আইবো, দেখি আয়নি। কিতা গো বুয়াই? কইতে কইতে আইছে। আছো নি বালা? অয়, বালা আছি। মা, ফুড়িয়ে কিতা কররা? না, আমরা একটু আলাপ আলোচনা কররাম। তো তুই অত দেরি করলে কিতার লাগি রে ভাই? না, আমি অত আইছি, কইতে আই বুয়াইর গেছ থাকি। এখন আমারে কিতার লাগি খবর দিলা, এখন তা বুঝলাম না। আইছস রে ভাই, বড় বালা অইছে। তো তোর লগে বউত দরকার আছে বুয়াই, জানোস নি? বুঝছি। ও সুমির বিয়ার মাতর মাত মাতমু, তারা আইবা। ও ব্যাপারে তোরে খবর দিছি রে ভাই। কোন দিন আইতা? তারা তো রে ভাই কালকে আইতা কইছইন। কালকে? ও কিতা কও গো? ইগু অইলো বিয়া শাদির ব্যাপার, কাইল হট করি কিলা আইবা? কুনু সমস্যা নাই, তারা নানি, তারার বইন, বইনর জামাই, আচ্ছা। বাপ আইবা সুমিরে দেখাত। আর সুমির লগে তো বেটার একটা সম্পর্ক আছে, বালা একটা সম্পর্ক আছে, বুঝছো নি? তারার মধ্যে মাত কথা অয়, কিন্তু কুনু অসুবিধা নাই, তুমি চিন্তা করিও না। ও আচ্ছা, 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 আচ্ছা। মিয়া বিবি রাজি আর কিয়া করেঙ্গা কাজি। ও বুয়াই, তে আমারে তুমি কিতা লাগি আনলায়? ও হুনো চাইন মাত, ও সুমি, তোর মামার মাত হুনলে নি? তুই আমার একমাত্র ভাই, আমার একমাত্র ফুড়ির বিয়া। ই বাজার হাট, এই সেই যেটা লাগবো, ইটা কে করবো তুই না থাকলে? তুই ছাড়া আমার কুনু লোক আছে নি, ক চাইন? ও, বুঝছি রে গো বুয়াই, তুমি আমারে আনছো বাজার হাট করার লাগি, না নি? ও হুনো চাইন আমার ভাইর মাত। এই, ইখানো আমার মুরব্বি কে আছে? তুই ছাড়া আর কেউ আছে নি? খালি বাজার হাটর লাগি তোরে আনলে অইবো নি? আমরার তো গার্জিয়ান হিসাবে তো তুই একজন থাকতে অইবো না, আর কে আছে? আছে নি কেউ? তুই ক। বুঝছি, বুঝছি। আচ্ছা, ঠিক আছে। ঘরো তো গিয়া তুমারে এরম বুঝে, আমার পানি যে তিরাস, যাও ঘরো, ওটা পানি খাইতে। যাও ঘরো যাও, খালি পানি না, চা, নাস্তা, ভাত, হকলতা বইনে খাওয়াইমু। আচ্ছা, আম্মা, তুমি যাও, আমি একটু বাদ দিয়ে আইয়ার। সুমি, বিয়া শাদির ব্যাপার, রাস্তাঘাটে মাতা কুনু সময় চলতো না, ঘরো যাও, দরকার লাগলে ঘরো গিয়া মাত খাই, আও, ঘরো আও। আও, বুয়াই, আও। আমার ফুড়িটা আসলে আর মনে হইল বুদ্ধি হইল না গো ভাই। এর লাগি আমি হউর বাড়ি আইতাম চাই না। দেখা বাইরায়, তার লাগি যদি তুমি অপেক্ষা করো না, খাইলা, তে আবার আইয়া ফুলাই যায়। আর খাইলায় না, তে পেটর ভুকে হারামজাদা তুমি মরো। পেটর ভুক সহ্য করতাম পারি না। আসসালামু আলাইকুম, দুলাভাই। ওয়ালাইকুম সালাম গো বইন, গরুর মাংস আইছে, যাচ্ছে দি গো বইন গো। আল্লাহ, আরো না। এক মাংস সাতার ভাই, ওই এক রান্দা দিছে গো বইন, বুঝছো? ভাই, ইয়া লাগবে, খাইছি তো ঘন্টা দেড় ঘন্টা অইছে। আইলাম, খাইলাম, যাইলাম, রেস্ট লইলাম, নাস্তা করলাম, বুঝছো তে? এক কারি গরুর মাংস খাইছি ভাই, দাঁতে দিয়ে হয়ে গেছে। বুঝছি। ইয়া আল্লাহ, ইয়া আল্লাহ। চিনার মাংস আনছো না ভাই। আর সাতার মা এক রান্দা যাবে, বুঝছো নি দুলাভাই? কত বড় হেটা চিন্তা করে। হ্যাঁ? দুলাভাই কোনটা কইনি? তো। তা কিতা লেখা গেছে আপনি? কিতা? বুঝছি না। আমি আপনার কিতা? আমার ভাইরা, ভাইরা লাগে আপনি 10টা মিনিট ওয়েট করতে আসতো, অপেক্ষা করতে আসতো। হে যাইতে দেওয়াত লাগিলা। দুলাভাই। হে যাইতে দেওয়াত লাগিলা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দিয়াছো, দিয়াছো, তোর জামাই আলো দেখলে নি সুমনা। ওই এক করে মাংস কোনটা হইল আপনি? আপনি তো কুত্তা বেটি। ইয়া। আপনি পেট তো দেখা যায় না। ইয়া, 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 ইয়া। এই যেমন আমার পেট ফুলিলে কবে, তোর জামাইরে লইয়া বড় বিপদর মাঝে। ইয়া। আমি বারবার কইতাম না নি, আমি এটা চাইছি না। আচ্ছা, ও আমি তো জানি সব তার লাই দিছি। ও কিনা আমি জুতো চাটা খাইতাম নি। আমি কিনা বিলাই নি। মিয়াও, মিয়াও নি আমি। জুতো চাটা খাইতাম নি আমি। এরে না, মনে হয় মাংস দুই এক টুকরা আছে, খাই দিবাই। কিতা? দুই টুমা আছে আমি খাইতাম। খাইবা রে। দুই তিন টুমা আমি খাইতাম। আব্বা ডাক দাও। আব্বা, এরে, এরে কই গেলে? আব্বারে কও বারে আইবার লাগি, সুমনা আইছে। সুমনার জামাই আইছে। আরে। ভালা আছো? আরে, বাস, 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 আরে, ও, এটা কিন্তু আইছো। ও, আপনার ফুড়ি। আচ্ছা। আসসালামু আলাইকুম। ও, দিয়া গেলাম, আপনার ফুড়ি দিয়া গেলাম। আচ্ছা। যতদিন ইচ্ছা থাকো, কোনো সমস্যা নাই। বুঝলাম না, দিয়া গেলাম মানে? দিয়া গেলাম। কই যায়? আমি বাড়ি যাইতাম। কেনে? আমি কিতা কুত্তার পেটে নি? কি কিতা? আমরা কিতা পেট লই আইনি হউর বাড়ি? আব্বা, আপনে বলেন। আমারে বুঝিয়ে বল। আমরা কিতা পেট লই আই? না, কোনোদিন আইয়াও হেজার দিলাইছি। তা কে কইছে? কতদিন আমি আগে আইছি, তান অপেক্ষা করছি। ও। তাইন 10টা মিনিট অপেক্ষা করতা পারলা না। তান হেজার লাগি গেল। তান হেজার কুত্তার পেটো দিলাইলা নি। ইয়া। না, এক করে বিলে খাই দিছো। তোমার বাপে এবলা কিচ্ছু খাইছে না, ও ঘর তো সম্মান করে তোমার, তুমি আইলে একলগে বইয়া খাইছো। কিতা বানচাই মাতো? ওই ভাই, আপনে ইতা কিতা কইরা? ও। আপনারা আইবা দেখিয়া তো আমি তানরে এখনো পর্যন্ত কিচ্ছু কিচ্ছু খাইছে না, পানি এক গ্লাস খাইছে না। বুঝছো? এখন বুঝছো? বুঝছি। তুমি আসলে মানষর মায়া টায়া কিচ্ছু বুঝো না, ঢংও বুঝো না। আমি কিলা বুঝতাম তে? এমন অভিনয় করলা দুলাভাইয়ে, বুঝছো নি? রাজীব পর্যন্ত ফেল অই গেছে। এর লাগি তুমি আইয়াউ অউ ধরনের ব্যবহারটা করতায়, আব্বারে ডাকিয়া তুমি তালি দিয়া দিয়া মাতরায়। আমি মনে হয় সম্মান একবারে তুমি নষ্ট করিলাইরায়। খলনায়ক অই গেছিলাম, এই সমস্যা কিতা? ওবা দামান, এরে হুনো রে বা, ইতা খুব বাদ জিনিস। সমাজো এলে দাঁত কুচাই না, বুঝছো নি? খাইছো এক গ্লাস পানি, খাইয়া অলা দাঁত কুচাইরে, মাংস খাইলে না জানি কিতা কুচাইরে। আব্বা, হ্যাঁ। আমি তো ইখানো কেউরে কুচাইরাম না, খাচাইরাম না, কেউরে দিয়া খাইরাম না, বুঝছইন না? আমি হয়তো ইখানো আইয়া খাইছি না, আপনে জানেন না, আমিও খাই রাইতে নি, আমার বাড়িত খাইছিলাম মাংস দি, ও মাংস দাঁতে দিয়া আমাইছে আব্বা, ও কুচাইয়া ভাঙবো না। যেন খাও, ইতা অইবার বাদ পারে না, শরম ইতা। মিছা মাতিও না। ও। আমি তুমারে বালা করি চিনি, আইতে না আইতে লাগাই দিছো না নি? কিতা? আমার বইনগুতারে শান্তি দিতায় না। ইয়া, কিতা ইনো অশান্তি কিতা আছে? দুলাভাই, দুলাভাই লগে গপ করতাম না, এই যে মাংস দি খাইছি। তোমার মুখখানতা বন্ধ করো। দুলাভাই। জি। আপনে আর উটর মাঝে অনেক মিল আছে। উটর লগে আমার মিল আছে। ঠিক আছে, আমারে ওলা হলে কই আমি উচা মুটা। জি না, ই উচা মুটা না। ই মিল নাই। মিল তো কি আব্বা? হ্যাঁ। ওই যে উটে কিছু বাড়তি খাবার তার ওখানো গুজিয়া রাখে। আচ্ছা। ও গর্দনার মাঝামাঝি গুজিয়া রাখে, বুঝছেন না নি? দুলাভাই ওলা কিছু বাড়তি খানি উনি, বুঝছেন না নি? দাঁতর চিপায় চিপায় গুজিয়া রাখে। আচ্ছা, হুনো রে বা, বাদ দেও, বাদ দেও। তাই মতে বাকরিয়া খাই নাকি? আচ্ছা, খাম নাই, মনে হচ্ছে বাদ দেও। ইয়ো করো, আইও রে বা। খানি রেডি, আমরা তোমার লাগি বাঁচাইয়া কেউ কিচ্ছু খাইলো না। পেটো ভুক লাগি গেছে, খাইলাই গিয়া। ও আচ্ছা, ধন্যবাদ আব্বা। হ্যাঁ। দেখছো নি, ওই যে আপনি, আব্বা, আপনার বংশ কিতা? চৌধুরী বংশ। হয়। দেখছো নি, বংশ? বংশ কাহাকে বলে কত প্রকার? আয়, আয়, আয়। যেমন তো ইয়া খাইরা না বাপে। আয়। ইতা আব্বা সবর গায়ে লাগতো না। আয়, ইতা আপনারা মায়া করা না নি? আপনি কত কর জুই। আব্বা, আব্বা, যাও, আগে যাও। কত যে আপনারা দুশমন। ওগুলো, বাবা, বাবা, বুঝাইছে, বুঝাইছে। সুমনা, বুঝাইছে। শার্ট সুন্দর। আইও, আইও। আইও, আইও। এ সুমনা, শার্ট ওটা সুন্দর নি, শার্ট। ও ভাই। কিতা? কিতা শুরু করছো? কই? কিতা শুরু করছো? ও যে ঠেক্কাটা মারিয়া গেলা, হে, আর এখানে যে তোমার উল্টো বুঝলে না, আফা? এখানে তো, এখানে আর কোনো প্ল্যান চলতে পারে না তো। না, না, ও মাতলাম যে, ও যে শার্ট ওটা দিছই না, ভাই। এখানে তো প্ল্যান চলতে পারে না, আফা। চলি যায়, চলি যায়। একটা সামাত মাতবা না, আমি যাইমু গিয়া আমার বাপর বাড়ি থাকি। আচ্ছা, আচ্ছা, প্লিজ। তোমার খানি বালা করে বার হয়ে যাব। এই, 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 তুমি না, কি দেখো, বেটা সরে গেছে রে, জলদি আও। খালি বেটা, ও, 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 ও। ইয়ালা কইছি তে রাগারাগি করো কেনে? আমি দেখছি না ফোন। ও তো দেখিয়া তখন আইছি বারইয়া। তুমারে রে সোনা কৈফিয়ত দিতে দিতে আমার জান নষ্ট অই যায়, বুঝছো নি? কইয়ার দেখছি না, ঘরো কত কাম কাজ থাকে না নি, আম্মারে সাথ দেওয়া লাগে না নি, ইতা তুমি বুঝতায় কিতা, ঘরর কাম কিতা বেটিন্তর? না। অয়। ইয়া মাবুদ, ও সুমি, ই কুন হালত লাগাইলে গো মাই তুই? তোরে আমি একটা বার ঘরো কুনু দরকারে আমি তুকাইয়া পাই না। অখন আমি তোরে ডাকলাম আমারে এক জারাটা মালিশ করিয়া দিতে, ই তুই নয় এই ফোন। ইয়া আল্লাহ গো মাই, ফোনে মাততে অইলে কিতা গাছর তলে আওয়া লাগে নি? হ্যাঁ? এরে, তুমারে একটু বাদে কল দিয়ার আমি, আম্মা আইছইন, একটু রাখো। আজকে তারা আইবো, বাড়িত কত কাম, পিসা ঘষা, রান্দা বাড়া, আমি একলা কিতা এক হাতে সামলাইতাম নি? আমার তো জান বুলি একটা কথা আছে। তুই কই আমার লগে একটু সাথ দিতে না, তুই আইয়া আগলা আইয়া ফলা মাথাত লাগিস, ই কিতা গো সুমি? মাই গো, আমি কত জ্বালায় জ্বলরাম, আমি বুঝিয়ার। তুমি আমার জাগাত থাকলে তুমার মাথায় কাম করলো না। আমি তো ঘরর কাম সামলাই আইছি গো, তুরা রইছো, তুমি একটু করলে কিতা অইলো নে? তাইন আমার লগে চিল্লাচিল্লি কররা, আমি কেনে ফোন ধরি না। তুমি চিল্লাচিল্লি করো, কেনে আমি অত ফোন মাতাই, আমি কুনবায় যাইতাম? মাই গো, তুমাতানোর জমানাত গো মাই, অত কাহিনী, অত কিচ্ছা তুমি বুঝতায় না। আমরার বালার ফুত ইতা আছিল না, ফোনও আছিল না, ইতা ফোনে মাতাও আছিল না, আগে থাকি সম্পর্ক আছিল না। মাই, তুমাতানোর বালা দেখলাম কত বিতি কিচ্ছা গো মাই, তৃষ্ণা আমার মিটি গেছে। ইলা তো প্রেম টেম করছো না, তুমার তো ফোনো মাতিয়া বিয়া অইছে না, অতটা তুমি ইতা বুঝতায় না। আচ্ছা কও, কিতার লাগি আইছো, কিতা করতাম? কিতা করতে? আবখান কইরে নি তুই। তারা একতিল বাদে কিবা নাইওর। তুই দেখি আবখান রেডি অইলে না। তোর দেখি যে পোশাক আছলো, কালকে থাকি অউ পোশাকও ফিন্দো। তুই রেডি কুন সময় অইতে? আম্মা, আমার রেডি অওয়া লইয়া তুমি চিন্তা করো না, আমার রেডি অইতে বেশি সময় লাগতো না, আমি যাইমু আর রেডি অইমু। হাছানি, তুমি গোসলো গেলে গো মাই, 1 ঘন্টা ছাড়া তুমি গোসল থাকি বারো না। ই গেল এক সাবজেক্ট। আয়নার সামনে যে সময় গেলায় তুমি, যাওয়ার বাদে তোমার লিপস্টিক, আলতা, সোনো, পাউডার লাগাইতে লাগাইতে আরো 2 ঘন্টা লাগে। ইতা করতে করতে গো মাই সারা দিনও যাইবোগি, তারা আইয়া দেখবায়নে কুন্তাউ পাইতো না রেডি অওয়া। ইস, আচ্ছা অইছে, ই সাবজেক্ট বাদ দেও। অখন কও রান্দা বাড়া কিতা? শেষ তো তোমার নানি? না রে মাই, আমি খালি নাস্তা কুন্তা রেডি করছি, কারণ আগে তো নাস্তা দেওয়া লাগবো আইয়া হারলে। আর তরকারি মরকারি অখনো বুয়াইছি না। আমি কুন্তা রেডি করতাম পারলাম না, তুই এই অনো ফোনে মাথাত লাগি গেছো। কেনে, আমি আইছি তো কিতা অইছে, কামর বেটি কই? ও মাই গো, কামর বেটিরে দি রান্দাইতাম নি? তারা যদি খাইয়া দেখে তরকারি মজা নাই, বদনাম কার অইবো? আমার অইবো, তোমার অইবো, কামর বেটির অইতো নায়। অউ জ্ঞানও তোমার মাথাত নাই নি, কামর বেটিরে দি রান্দাইতাম? আমার লগে সকাল অইয়া সাত দেও অইয়া গেছো। আচ্ছা গো মাই, যাইয়ার, আটো, তুমি আটো, আমি আইয়ার তোমার পিছে। তোমারে থইয়া গেলে আমার অইতো না গো মাই, তুমি সকাল আমার লগে, তারা আইয়া যেন কুনু খুঁত না পায় বেটি। আচ্ছা আম্মা, শুনো আম্মা, একটা মেসেজ দিলে তাইন আমার লগে চিল্লাচিল্লি করবা রে গো। মেসেজ কিতা ঘরো দেওয়া যায় না নি? ঘরো কিতা নেট থাকে না নি? তোমারে ইনো থইয়া গেলে গো মাই আরো 2 ঘন্টা লাগে তুমি মাথাত লাগি দিবা। তুমি আমার লগে আও। আচ্ছা, ও পায়েস আনছি না, আমার হউর জন্য খাইতা। আরে হায়, সুন্দর অইয়া অলা বিপদর মাঝে পড়ছি। যেতা ফিন্দি সুন্দর লাগে। কোট ফিনলায় যে দেখো খাইলা খাইলা লাগে। চমলক্ক, চমলক্ক লাগে। আব্বার আইডিয়া ঠিক আছে। এমন এক স্যুট আনছইন আমার লাগি, একবারে খাপে খাপে মিলছে, ফিটিং অইছে, খুব সুন্দর। আব্বার ধারণা ঠিক আছে। এখানো যাইতায়, এখানো গেলে একটু স্মার্ট অইয়া যাওয়া বালা আমি মনে করি। চশমা যদি লাগাইলায়। কিতা অইছে দুলাভাই? না, কম ঘুম অইছে, শরীর যন্ত্রণা। ওহো, চশমা নাই দুলাভাই, চশমা লাগাইলায় না কেনে? আমি তো অন্ধ নি না কানা? হ্যাঁ? না, চোখ টেরা আমার? না, না, ইটা তো style, style fashion বললা, বুঝছইন না নি? চমলক্ক। ওই যে আপনার ইটা, এই নারিং বিরিং, নারিং মানে তিরিং বিরিং করে একটা লাগে। আপনার বাপকে কিতা জন্মর গুটে কিতা কোট ফিনছইন না নি? হায় রে হায়, দুলাভাই, তোমারে আমি একটা জিনিস বুঝাইতাম পারি না। হ্যাঁ? এক জাগাত যাইতা, একটু স্মার্ট অইয়া যাইতা না নি, কউক্কা চাই, হ্যাঁ? আর ইয়া, আপনে পাঞ্জাবি লাগাইছইন কেনে দুলাভাই? আপনারে কোট দিছইন না নি আব্বায়? স্যুট? কেনে, আমার কোট দিতা কেনে? অনো আমারে দিলা কালকে রাত্রে। হ্যাঁ? আমারে কইরা যে রে বেটা, ওটা আনছি রে বাবা, নয়া তোমার লাগি। কইনা দেখাত যখন যাইতায় রে ফুত, তে হগু ফিন্দিয়া যাইবায়। একটু স্মার্ট অইয়া যাও বেটা। তুমি আমার বড় দামান। এগুলা জিও। আব্বায় দিছে না? জিও, জিও। কোন সময়? খাই দাই। আপনার লাগি আনছইন না নি? না। ইয়ো, এর লাগি তো আপনে ফাড়া ছিড়া পাঞ্জাবি ফিনছইন, আমার গেছে তো কিলা লাগে। না, এগু তো ফাড়া নাই। ফাড়া নাই বুঝছি, একটু ইয়ো আর কি। আব্বায় দিছইন। জিও, জিও, জিও। ঠিক আছে, ফিটিং অইছে না নি আমার? এই! ওই বে! দুলাভাই, ডাকার কাম না। তুমি না? হায় রে, হায়। জি। আব্বার কিবা খান মনো নাই, বুঝছইন? আমারটা নৌকা কিনা, ওটা ফিন্দি লিবা নে, আপনে? কোন বাদি হামাইবো? কোন বাদি হামাইবো? ওই, ওই, ওই। কি হইছে? না, কই যাইতাম এত লেট কিতা তুমি? তোমার বাবার মাঝে তো মানুষের কোনো আকৃতি পাইলাম না। মানে? ইটা কোন ধরনের মাত মাতরায় তুমি, কোন হ্যাঁ? ধরনের মাত মাততাম ইটা? কিলা লাগে? মানে, এসব? দুলাভাই? দুলাভাই, মাশাআল্লাহ, আপনার তো বয়স বাড়ের দিন দিন, বুঝা যায় না। চয়েস ঠিক আছে, স্যুটটা বানাইছো। দামান কয়জন? দুইজন। কোট আইলে কয়টা আইতো? মানে? কোট আইলে কয়টা আনতো? আব্বা যদি কোট দিন কয়টা আনতো? অবশ্যই দুইটা। দুইটা। তে একটা দিল কেনে হে? তার দাম ইয়াল্লা, ইয়াল্লা, পারে না, পারে না। তুমি আব্বারে পারে না কিতা? আব্বারে পারে না দুলাভাই, তো। একটু বকবা। তুমি আব্বারে তুই তাই কইয়া মাতাইরায়। এখনো কিন্তু চাইনিজ মাগি একবারে ওয়ারফার করি বলে। আচ্ছা, তুমি আমারে কিচ্ছু কইতায় কও। তারে ডাক দে। দুলাভাই। তোর বাপরে ডাক দে। দুলাভাই। সম্মানে মাতাও। চুস, এই সম্মান কি তোর বাপের সম্মান জানে নি? দুই ফুড়ির দামান তোমার যে, এগুলো দে, তুমি বালা করি চমন বাহার জর্দা বানাই দিছে। তুমি বালা করি যাচাই করছো নি, আব্বায় দিছইন কি না? আমার লাগে তুকাই। তুমি যাচাই দুলাভাই, কিতা? রাগ গুসা করার কাম নাই। কিতা? আপনে ওটা ফিন্দি লাউক্কা। না মে, তোমার এগুলো কেনে ফিনতাম না আমি? কোনো রকম খেজাই খুজাই আলাই দেবো। ফকির, ফকির। আমার কোন বাদে হইব রে? তুমি কিন্তু না বুঝো, আমার সাইজ আর তোর সাইজ বুঝো। কিতা মনে করছো? আচ্ছা, আব্বারে আমার গুষ্টি বড়, সাইজও বড়। মুখ বন্ধ করো। অত সময় থাকি ইয়ো করো, মাতিয়ার না কিচ্ছু। তোর বাপরে ডাক দে। আব্বা! আব্বা! কে গো? ভাই, আয়। শায়লা আফা! কিতা গো ভাই? শায়লা আফা! কিতা অইছে আব্বা? তো চিল্লাচিল্লি কিতা কইলো? আপনার বাড়িত তো বিচারর কোনো রেশ নাই আব্বা। কেনে বা? রেশ আছে নি আপনার কাছে? কিতা অইছে? আপনার দামান কয়জন? কিতা অইছে? দামান নি? দুইজন। এ? দুইজন। দুইজন? ও। দুইজন তে কয় চউখে দেখইন? এক চউখে দেখি রে। এক চউখে? এক চউখে দেখি। বেইমানি মাত। এ, বেইমানও ধরা আছে আপনার। আশ্চর্য মানুষ, কিতা? খালি আপনে আমার হোক। কিতা অইতো, অইতোটা কিতা? আপনার মাঝে কোনো ইনসাফ আছে? কোনো ইনসাফ নাই। তোমার বাপর বাড়ি। কিতা? চুপ। কিতা চুপ? একবারে চুপ থাকো। কিতা সমস্যা তোমার? সমস্যা, বহুত সমস্যা। কিতা করছো না? সমস্যা, জিকাও কিতা করছইন? কিতা করছো না করছো, ইখান তো আমার তোমার বাপে তো এক চউখে দেখইন না, দুই দামান, দুই চউখে দেখইন। তুমি কিতা ব্যবহার কররায়? কিতা? হউরর লগে কিতা ব্যবহার? ইগুতান যেটা পাইবো, ওটা দিতাম দিলাম, আর কিচ্ছু নাই। কিতা পাইবো? তুমি দামান কুটুম তাইন যদি আমারে, যদি হউ দামান তো আমারে দেখতা, তাইলে করে সাটলাম ওরে। আমি কিচ্ছু বুঝতাম পারলাম না। হ্যাঁ, ই দামান আস্তা করে চলে গেলা কেনে? আমি কিতা করছি কও চাইন রে বাবা? আমার আচ্ছা, তো শুভ দিন, আমরা এখনো দেখতাম লাগাই দিলে তুমি বেজাল। বুঝলাম না, কিতা অইছে গো? তোমরা আমারে কও। আব্বা, হ্যাঁ। আমি বুঝছি। এরা ভাই চাও চাইন। কিতা? কিতা অইছে, হ্যাঁ? কি সুন্দর আত পাও আটাইয়া তাইন বাবু সাজিয়া এখানো কান্দা লাগিয়া উবাই রইছে। কিতা করছো? আমি আবার কিতা করলাম বা, কউক্কা চাইন? আমি স্যুট কুট পিন্দিয়া বারইছি, বারইয়া কইরাম যে দুলাভাই, দেখউক্কা চাইন আমারে স্যুট কুটে কিলা লাগে, স্মার্ট লাগে নি? ও নো, ও নো সমস্যা। ও নো কিচ্ছু। তুমি জানো বেচারায় উল্টা পাল্টা বুঝে, তুমি খালি আঙ্গুল দাও, খালি আঙ্গুল দাও, ইটা কিতা, ইটা কিতা অবস্থা? হ্যাঁ? ইখান কওয়া আমার অপরাধ অই গেছে নি, আব্বা? অপরাধ না, বেজাল তো লাগাই দিলে একটা শুভ কামর মাঝে। জি না, আরো আছে কথা, বাকি আছে আরো। হ্যাঁ। আপনে তো তামাশা বাজিরা। কিতা বা? বাকি আমরা লুকা। কিতা কথা? নাম শরম দিতাম। ও, আমার বিষয়টা ভাঙ্গিয়া কও। আচ্ছা, দুই দামান্দর মাঝে, হ্যাঁ, তানরে আপনে স্যুট কুট দেন। হ্যাঁ? আর আমি গাঙ্গো থাকি বাসি আইছি। ইটা কিতা কও? আমি কেনে স্যুট দিতাম? তে, জিকা করউক্কা। তাইন কইছইন, রাত্রে আপনে তানরে স্যুট দিছইন। কিলা লাগে, ভাইসাব? আমি দেখতাম, আমার সুন্দর লাগে। নাউজুবিল্লাহ, আব্বা, ইটা মিছা মাত, ইটা মিছা মাত। আমি দিলে কিতা অইলো, একজনে দিবনি। দিলে ধরে না, মানে, এক চোখে দেখি, এক লগে স্যুট। আব্বা, মুখ কান্দা বন্ধ করো। ও কথা কইছি আমি। তে কিতা কইছইন আপনে? হায়, হায়। তে আমার মুখে দিয়া আইছে দুলাভাই। ইটা তো আমার বিয়ার কালো দিছলা, বিয়ার কালো দিছলা। তুমি অইলে সব তার আপনে কিন্তু বড় খারাপ মানুষ, বাবা, বাবা, বড় খারাপ মানুষ। শান্ত হও, আমরা এখন দেখতাম, ভাই, শুভ কাম। চিন্তা করছো। শুভ কাম, ভাই। আমার ভাইরা অত বেখা, অত বেখা ভাইরা আমি জীবনে দেখতাম। তুমি যেটা কইরায়, মানুষের তলা এখানে। আজ একটা শুভ দিন, তুমি স্যুট লাগাইয়া কইরায়, ফুলান স্যুট লাগাইয়া কইরায়। আব্বা। আমি দিছি। আমি দিছি। এটা, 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 আব্বা, এটা তো আপনে তো দিছলা, বিয়ার কালো দিছলা, ওটা কথা। বেটা মানুষ অখন দিছি বা, ও অনুষ্ঠান সম্পর্কে। বিয়ার কালো আপনে কইছইন না, রাত্রে বলে আপনে দিছইন। ও। কেন আমার পুরো মনে নাই দিল ভাই, আমি পাউরি। আচ্ছা, টাটা করবো। আচ্ছা, আচ্ছা। টাটা করবো। আচ্ছা, আচ্ছা, বাবা, বাবা। টাটা করবো। ও বাবা, বন্ধ করো না। আব্বা, দেনা দুলাভাই নৌকা কি তোটা? না, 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 ও, ওই তো নাই, ওই তো নাই তোমার। আচ্ছা। খরাপ কুনানো। আমার স্যুট আপনার কয়টা, কোন আপনি? আছে, আছে। কয়টা? পয়সা। না গো বোন, জামাই হইছো গো বোন তুমি। ইয়াল্লা, পয়সা। ও জামাই রে, ও জামাই রে। ও, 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 ওইটা, ওইটা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওইটা, ওইটা। পয়সা। এরকম না, তুমি আমারে একটু পিন্দি দিবায়, না? আপনার ফুড়ি করলে কিতা? আমারে একটু পিন্দি গেল। আপনার ফুড়িটা করলে আচ্ছা, ও ভাই, আমি পারলাম না। এইটা পারো না, পারো না, এইটা। আচ্ছা, আপনি আমার এটা পারো না? আমি আমার বোনকে শাসন করতে পারবো না। খবরদার। এটা পারো না। নিউ ভালো গেছে। নিউ ভালো গেছে। এই, এটা করলে কিতা? এই, তুমি হল ব্যাংক, বুঝছো নি? এক লড়ো ব্যাংক তুমি। গম করতে আরে সীমার ভিতরে করে চলাই যাবে। আমারে আর থাকবার দিলায় না, বাপর বাড়ি আর থাকবার দিলায় না। তুমি এরে হুনো, বাকি অনুষ্ঠান চুপ, চুপ। আচ্ছা, আব্বা, আব্বা, তো না, তাইলে। আব্বা, তুমি খালি বুঝো। আমি তোমার বাড়ি যাই না। আব্বা, লেউ মারুছি না, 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 এই, না, না, কমে দিব। লেউ মারুছি। কমে দিব, আব্বা, কমে দিব, বলো, আব্বা, যাও। ওটা যদি দেখা দেখতাম, আমার শান্তিতে যাই, বুঝছো নি? ওই যা, যা করি, কই দে? আর এটা করতো না, চুপ আচ্ছা, আচ্ছা, আপনারা রেডি তো, রেডি। দেখো, বহুত কাম কাজ হইছে রে, আও, ওটা রেডি করি। আচ্ছা। এখানে দেখতাম মিষ্টি মাষ্টি লইতাম, কত কাম রে বা। দুই আল্লাহ, তোমরা কিচ্ছু করি না রে বা। জি, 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 আমরা নিরাই হইতাম, আমরা নিরাই হইতাম। আমরা তুমি আর চিন্তা করো না। খবরদার, নিয়ে যাও, টেনশন করার কোনো বিষয় নাই। আচ্ছা, আমরা আইলাম, আমরা আইলাম, চলে গেছি। তোমারে যদি না নিয়ে আর দেখি না নি মাতিয়া। খবরদার কইলাম আমি যে মুখি কান্তি। ও মা, এটা আব্বা, ও, ও, শুনি, আমার বউ আমার কিলা শাসন করি, এটা তো শাসন করো না। তুমি যদি আর দেখছি মাই করছো, বউ তোমার ইয়া আল্লাহ, তুই কিতা শুরু করলে বেটা, বুঝলাম না আমি, হ্যাঁ? এখানে দেখতাম না, এই দিকে। ওই তো। না করলাম, আব্বারে না করলাম, আমার মোবাইলও ইয়ো সাতানা, লোড সাতানা। চাই দিছে। কত দিছেন? 500 টাকা, 500 টাকা। না করলাম, হইলাম আব্বা লাগতো না। কোন বেটা বিয়া শাদি, একটা বিয়া শাদি, আর মাত পাইনি এনে লোকে। কালকে তাই ইংলিশ কল দিতে চলতাম। দে, নুকাবে দুলাভাই আমার তো নে। দুলাভাই, বাতা, ইতা, ইতা আমার কথা না। আপনে তো ইটা আব্বারে জিকাইতা। ওই। কাম নাই জিকাইবা। আমার তো না 250 নৌকা গিয়া আপনে। আইফোন কিনা? টেনে সব বাজে। কেনে? আপনে জানেন না কিতা লাগে? হ্যাঁ? আপনে যে দাবি জায়গা থেকে এটা কইছে, আমি ওই যে, ওইখানে তো আমার তো সেম দাবি না নি। আমার উপরে তো আপনার দাবি আছে। আমার কাছে আপনে 250 টাকা নিতে পারেন। আর পারলাম না রে। আচ্ছা, দুলাভাই, যেখান মাতার ওখান মাতি, বুঝছেন? আপনার লগে মনে জুতো আপনার নয়, নি? জি, জি, এখানে তো শুটোর লগে। নাইস, নাই। আপনার কাছে প্লাস্টিক। প্লাস্টিক। নাই মনে হয়, শু নাই আপনার। আরাম পাইলাম, স্যার। আচ্ছা, এখন তো আমরা কইন্যা দেখা যাই। ওই। কইন্যা দেখাত গেলে কিন্তু এখানে কম্পিটিশন করে লাভ হইতো না। আমরা একটা মিল মহব্বত থাকতো। আপনে চিন্তা করি দেখউক্কা। মানে তো দুইজনর লস হইব। লস হইব। দুইজনর লস। একজন আরেকজনর বাসায় রেখে আপনে দিয়া। যদি মনে করেন সালামি দেওয়াত যদি আপনে দিলেন 2000। আমি যদি আপনার লগে কম্পিটিশন করিয়া দিলে 3000, তে লসটা কার হইল? আমার হইল না নি 1000 টাকা বলুন। ওই, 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 আর আমার মান সম্মান ইজ্জত গেল। গেল। তার চেয়ে বরং আমরা দুইজন মিলি গেলাম। মিলিয়া যা দিয়ে সমান দিলাম। কত দেওয়া যায়? আইসি মন থাকি ও একটা কত আপনার কাছে বালা, বালা। বালা হইছে। এগুলো লগে আমি একমত আছি। আমি কইলাম না, আমি দিমু সালামি 500 টাকা। আপনেও দিবা 500 টাকা। তে যদি সুনাম হয়, জায়গায় থাকবা তো আপনি? জি, জি। আলহামদুলিল্লাহ, আমি রাজি আছি। সুনাম হইলে দিও বাইরা রইল, আর বদনাম হইলে দিও বাইরা রইল। আচ্ছা, দিলে আমার 250 দিলে। 250। যেহেতু আমরা মিলে গেছি। আচ্ছা, দেখি আমি সার্ভারে খাবো, নেটে নো সাতাইতে প্রায় সময়। নেট আছে না, নেট আছে। যাইবো নি আপনার নম্বরে, ওখানে দেখতাম। কেমন লাগে? আমার কাছে কিলা লাগে? হ্যাঁ? কিলা লাগে? এই? কত সুন্দর কইন্যা, কিলা লাগতো? সব জায়গা খালি আগুন দেইন নি। সুন্দর লাগে নি আপনার কাছে? খারাপ না। ভাইসাব, আপনারা আসলে আমারে খালি কষ্ট করিউ যাইবা, কুনু খেজমত করতাম পারলাম না। কুনু মাত কথা থাকলে আগুয়াই লাগা। জি না বিয়াইন, বউততা খাওয়াইছইন, আমরা খুব খুশি আছি। আর মাত কথা কইরা, ইমার মাত কিতা কিতা, তারার মাঝে দুইজন রাজি আছইন, আমরা খালি সামাজিকতা রক্ষা করার লাগি আইছি। অখন নাকি বাদ বাকি একটু একটা সেটা করা যায়, আমার মাঝে বিষয় আবার। আর বাদটা কিতা, খাওয়া দাওয়া যখন শেষ অই গেছে, অয়। তারপরে ওটার ব্যবস্থা করুকা। অয়। আর কিছু দেওয়ার উওয়ার কিছু আমরা অয়, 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 শুরু করুকা, দেওয়া শুরু করুকা। না, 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 ঠিক আছে, ঠিক আছে। হ্যাঁ? কথা ঠিক আছে। ওই, কথা জায়গাত আছে। তো দেউকা। না, আপনে আগে দেউকা, এটা। আপনে বড় তো, আপনে বুঝইন না। ইতা বিয়া শাদি ছোট দুলাভাই আগে দে। বুঝা যায়, আমি আগে দিই। অসুবিধা নাই। ইয়াল্লা, তুমরা দুইজনে কিতা কানাকানি কররায়, হে? দেখি দুইজনে কিতা দেও, আমরার একমাত্র ভাইর বউ। ওই, ওই, দুলাভাই, আপনে শুরু করইন না। ও, দেখো, তুমরা যে কিতা মাতো, আমার দামান অকল অইলো উচ্চ বংশর মানুষ, তারা আত্মা ওলা বড়। দেখো না কিতা করে, তারা কিতা করে। শুনো না, শুনো। হ্যাঁ। দুলাভাইয়ে শুরু করতাম না, দুলাভাইয়ে শেষ করো। আর শুরু করবা দুলাভাইয়ে। আচ্ছা, হুনো, এই রে, তুমি দিলাও। অবস্থা। আমি তার বাসায় শুনি। হ্যাঁ। আল্লাহ, ইয়ার বা খুশি হয়ে যায়। 500 টেকা। এখন দেখো, দুলাভাইয়ে কিতা দে। ঠিক আছে, দুলাভাই। ধরো, ধরো। বলে, গিফট আরোটা রইছে। 500 টেকার লগে অইলো গোল্ড আংটি। কিতা? সোনার আংটি। টেকা দিছো না? টেকা তো 500 দিছি। পছন্দ লাগছে নি গো বইন? মাশাআল্লাহ, মাশাআল্লাহ। দামান বড় বেটার তো বউত বড় আত্মা। ও দামান, তুমার বাড়ি কই রে ফুত? জি, কিতা কইলা? আমার বাড়ি? আমার বাড়ি অইলো চৌধুরী গাঁও। আর আমি ফকিরপাড়া থাকি আইছি না কিতা? ও ভাই, আমি তো কোনটা কইছি না তুমারে, আমি কইছি তুমার বাড়ি। না, না, চৌধুরী উদ্দি বংশ দেখাইতায়। না, চৌধুরী বংশ কইছি না, কইছি চৌধুরী গাঁও, আমরা এলাকার মানুষ বেশিরভাগ চৌধুরী। করছো কিতা তুই? কিতা? ওলা কথা আছে কি? জি, আমারও রইছে, বাকি রইছে। হ্যাঁ, আমি তো আগে টেকা দিছি, আমি তো কানো ঢুল দিমু, বুঝছইন নি? কই দে? ঢুল কই? দেখ কিতা করি। দিয়া দেখাও। এরে, জি, হো। ইয়ে করো, ওই কানোর ঢুল খুলো। কই না লাগে আনছিলাম। তুমি সুন্দর লাগেন কি লাগেন না, ফিল লাগে না। খুলো, দেখা। ফকির অইছে, হয়। নাও, ছোট ভাই। বাবা রে বাবা, ই দেখি একজন থাকি আরোজন টান। ছোট দামান্দর বাড়ি কুনানো বা? মা, ওই বাড়িতে কিতা করতা? আমরা তো মিয়া বংশর মানুষ, বুঝছো না নি? মিয়া বাড়ি সব বেশি নেই, এক নামে লেখা। ও, ই এলাকার মাঝে খালি একটা গেট আছে, মিয়া বাড়ির গেট। ইটা আমার দাদা, আমি রাখি আর কি, বুঝছো না? মিয়া অকল মনে কয় মুরব্বি মুরব্বি মানুষ না, পাও তুলি খাই কান্দো। এ রে হুনো, এতে কানোর দুল দিলায়। বড় দুলাভাই দেওয়া শেষ নাই, মাত্র শুরু। না, শুরু, আপনে তো শেষ করবা কইছইন, করইন না। এই সকাল, সকালে ঢুকা, সকালে ঢুকা। এ রে, ও কানোর গলার রক্সাটা খুলো চাই। কি থইলো, খুলোতে দিলাও। আয় রে বাবা, ভাই বউরে দিতে অত দুখ মাপ কিতা? আমার হাতে দেওয়া লাগতো না, তুমিও দিলাও। মাশাআল্লাহ, মাশাআল্লাহ। সুমি গো মাই, তুই বড় ভাগ্যবান, বড় বড় বংশর দুইজন দুলাভাই পাইলিছস। আল্লায় তোর কপাল খুলিলিছইন বেটি। ও বা দামান, ও, তুমি তাই যে অত গিফট লইয়া আইছো রে বা, আমি দেখি কুন্তাও জানি না। আমার তো এখনো শেষ অইছে না, বা, আমার তো আরো বাকি রইছে। আরো বাকি রইছে? শুনো না, হ্যাঁ? গলার একটু কত, তোমার লকেট সহ? চেইন? 5 ভরি 2 আনা। ও, খুলো, খুলো। হ্যাঁ? দাও। বইনটা দাও। খুলো, খুলো। খুলো। কে রে? এটা হুন্ডাই? আরে বাবা। 5 ভরি। মাত্র 5 ভরি। দিলে জানে, দিলে জানে, দিলে জানে, দিলে তো। পাসপোর্ট তুই আনা না নিকা? দুলাভাই, বউকা, বউকা, বউকা। হায় রে হায়, আপনি শেষ নাই, শেষ নাই, এবার শুরু রে। তোমার আতর অগুন কুনো চাই। হ্যাঁ? অগুন যেন কত করি আসতো। অগুন দেও কইছে। ই একমাত্র ভাই গো। দেও না। শুনো না। খুলো। আতর চুড়ি খুলো। আতর চুড়ি খুলো। ইটা জামাই বাসে তাহলে কোথায় গেল? আর করি। খুলো। খুলো। খুলো, খুলো, তুমি সব জায়গায় বল দিয়ে আছে। দাও, দাও, দাও। ইয়া আল্লাহ। এরে, এরে, তোমার কানর অগুন, অগুন। তোমার কি আছে? এগুন মানে আব্বা যদি দিলাম। তোমার কিছু হইছে নি? শিবা সাহেব? আছে, খুলো না। খুলো, খুলো। মাশাআল্লাহ, আমার ফুড়ির ভাগ্য খুলি গেছে গি। আরো দিরানি। বইন, ধরো। এরে, গলার ওছা রইল। ওছা তো। তোমার কিছু হইছে না? এগু দাও না। এ? দিও না, হায় রে হায়। হায় রে হায়। চারি করে রাখতাম দিতা। সিম্পলি। ইয়া আল্লাহ! এগুলো মোবাইল লাগতো না। এরে, একমাত্র ভাবি, ওখানে ইউজ করবা। ফিরে দিল। না, না, অসুবিধা নাই। করুকা, করুকা। বও, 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 এটা কিতা হলো? ইয়া আল্লাহ। বও, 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 বও। এরে। বাইরে গাড়ি লইছিলাম। আপনারা বলেন বইটা। আপনি বড় তোর মানুষ। ওই, সরি, সরি। Nice, nice, nice লাগে কিন্তু। ইও তো গিফট দিয়া লাভ কিতা অইলো কউক্কা চাই? আমার চশমা চয়েস করছইন ভাবি। কত সুন্দর চশমা। আমার মনে হয় একটু চুপ থাকো ভাই। তুমি একটা সুন্দর অনুষ্ঠান আইছো, বহুত গিফট দিছো, আর দেওয়াদেওয়ি নাই, বন্ধ করো। বন্ধ, বন্ধ, বন্ধ লাগে না। ওই যে, ওই যে, তাই নিজে দেখলাম, হুনো, যেটা দিবা বাড়ি দিয়া দিবা, এটা আমার একটা কামর মাত মাতি রে, একটু নিরে থাকো। জি, জি। ও বিয়াই, হুনউক্কা, বহুততা খাইলাম, বহুততা মাতলাম, মাশাআল্লাহ, আমার দামানও অনেক খুশি মতো তাইরে দেওয়ার চেষ্টা করছি। জি, জি। অখন এক কাম করি আমরা, ও বিয়ার একটা তারিখ ফালাই দিই। হে তো ধরো আমরা 15 তারিখ, তে 25 তারিখ বিয়া ফালাই দিই, কিলা মনে হয়? শুক্রবার, 25 তারিখ, ফালাই দিই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনারা যেলা ভালা মনে করেন, আমার কোনো আপত্তি নাই বিয়াই সাব। আচ্ছা, আচ্ছা, কিতা বা, ঠিক আছে, ঠিক আছে। জি, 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 আমার মাতলাম তো ভাই সাব, মাতলাম তো। আমি মাতলাম তো। আচ্ছা। দিছস কিতা লাগে? এই! আবার আমার কথা। দিছস কিতা লাগে? দিছস কিতা লাগে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তার আগে দিছস? ইন্তেকাল অই যাইবো। হ্যাঁ? ইন্তেকাল অই যাইবো। ওই যা, ইন্তেকাল। মরি যা, মরি যা। আমার কথা বুঝো। দিছস কিতা লাগে? কিতা লাগে দিছস? ইয়াল্লা বাবা, আমি তো তোমার ভাইর বউরে দিছি রে। এই, এই, ভাইর বউরে দিতে দিতে একবার আমার আতর গলার সবটা সোনা দিয়া দিতিনি। কেন মান সম্মানের ইজ্জত পড়ি গেছিলাম আমি। মান সম্মানের ইজ্জত। বেইমানর বাচ্চা, বেইমানি করি দিছে, আমি কিতা করতাম? বেইমানর বাচ্চা কিতা বেইমান? মাত্র 500 টাকার কথা আছিল। বিশ্বাস করো। এগু তো তোমার ভাইর বউ, না? আমার ভাইর বউ, আমার জিনিস, আমার জিনিস থাকবো নি। ভাইর বউ আমার অইলে করে জিনিস আমার থাকবো নি, এই। আচ্ছা, তাইলে করো, আমি থাকবো নি। ইয়াল্লা, ইয়াল্লা, আমি তো, হ্যাঁ? তো এগু তো তোমার ভাইর বউ। ঘরো আইলে বুঝে বুঝে দিবে নি। আমি তো আজ প্রতিযোগিতা করার কেন আমি কিতা প্রতিযোগিতা? উপায় দিছি মনে হয়। কিতা? মনে হয় জুয়ার চাল দিছি, জুয়ার চাল দিছি। কিতা প্রতিযোগিতা? কার লগে প্রতিযোগিতা? ও তো হালার বল। কোন হালার বল? ও তো আফা জামাই। কেন প্রতিযোগিতা করে? হে পয়সা দে, আমার সোনা দে। দিল, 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 আমার সোনা দে। আমার কথাটা বুঝো। আমার সোনা দে। গিফট দিলে নি? এই, ওগু খুলিয়া দিতে আসলেন। খুল, খুল, পারি। সোনা দে। এগু খুলিয়া আমার সোনা দে। এগুলি আমার সোনা দিলা, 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 আমার সোনা দে। এই, দিল, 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 একটা মারি, দে, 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 আমার সোনা দে। দে, আমার সোনা দে। গিফট দিল তো। আমার সোনা দে। কিতা ফিরত না? তে তুই দিতে কিতা লাগি? তুই দিতে কিতা লাগি? আমার আতর গলা। তুমি কিয়া কও? আমার জামাই সাব মাথা দোষ আছে। এই, কোন সময় কিতা করে? তোর সব মাথার দোষ কিতা লাগি? আমার মাথার দোষ মনে হয়। মাথার দোষ। তোর মাথার দোষ। তুই আমার লগে আর থাকতে না। বারো, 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 বারো। কই যাও? ইয়াল্লা, ইয়াল্লা। এই না, কইছি। এই, জিব্রা কাটা গেছে। জিব্রা, জিব্রা কাটা গেলে মানুষ মরে যায়। হ্যাঁ? জিব্রা কাটা গেলে মানুষ মরে যায়। মানুষ মরে যায়। ওই, ওই, ওই। হে কয়, হে কয় তোমারে, আমার সোনা গয়না দিতায়। হে কয়। ইয়াল্লা, ইয়াল্লা, আমার কথা, আমার কথা। তোমার যে, তোমার বইনর জামাই যে, তোমার বইনর জামাই, বেকা বায়রা। বেকা বায়রার লগে কম্পিটিশন করা দিয়া নানি। কম্পিটিশন করাত কি আমি কিন্তু ভালা লাগছে। তোমার মান ইজ্জত বাড়াই গেছে। কেনে রে? তোমার কেনে? কম্পিটিশন করতে তোর বাড়ি থাকি আনিয়া দিলা কেনে? আমার গয়না কি তোর লাগি আসতে পারে? দম, দম জানি, দম জানি, দম গেছে, দম গেছে, দম গেছে। আচ্ছা, আবার স্টপ করি, স্টপ করি, স্টপ করি। আমি ব্রেন তুই 5000 টাকা দিলে না। আচ্ছা। বড় দেখাইতে তুই 5000, 10,000 টাকা দিলে না, তোর টাকা গেল নি। আমার গয়না তুই ইয়াল্লা, সিলাই লাগবো, সিলাই লাগবো, সিলাই লাগবো, সিলাই, সিলাই। কিতা? আমার গয়না আইনা দে। আইনা দে কইলাম। গিফট, গিফট দিলে এই গিফটর জিনিস তো আইনা দেওয়া যায় না। তে কেনে দিলি? ও সোনার চান, তুই এখানে কেনে দিছস? মোর কি বলা কেনে দিছস? আমার গয়না আইনা দে। ইয়াল্লা, ইয়াল্লা, আরাকটা দিন থাকি ধরিয়া তুই আমারে যে বেইজ্জত খান্তা করছস রাস্তা থাকি ধরিয়া। যা, যা, যা। আইবে না করো। ফাটাইলি মই। আনিয়া দে, যা। যা। ইয়া কে আমার গয়না আনিয়া দিবি। পড়ে গিয়ে, পড়ে গিয়ে, পড়ে গিয়ে, পড়ে গিয়ে, পড়ে গিয়ে। তোর সাধ মিটছে নি? বেইমান, বেইমান, তোর সাধ মিটছে নি? সাধ মিটছে নি? কইলে এখান আর করলে আর ওখান। তোর লাভ অইলো কিতা? আসমান উঠি গেছত নি? এ? আসমান উঠি গেছত নি? তুই চৌধুরী ঘরর ফুয়া, নায় নি? ইয়াল্লা, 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 ইয়াল্লা। ব্যবহার খারাপ অইতো না রে। বহুত বড় অন্যায় কিন্তু করি দিছো। বড় ভাইরারে লাত মারি দিছো, ইটা কিন্তু ঠিক করছো না। কিতা ঠিক করছি না? বেইমানর শাস্তি অউটা ঠিক আছে। কিতা? বুঝছো? আমি কিতা বেইমানি করলাম রে ভাই, কও চাই? তোমার মাত কিতা আছিল? 500 টেকা দিতাম। ওই, ওই। তুমি 500 টেকা দিবায়, আমিও 500 টেকা দিমু। তুমি লাগি লাগি প্রতিযোগিতা। কিতা রে ভাই? প্রতিযোগিতা দিয়ে আমরা গড়ি গাড়ি, চশমা উশমা, বা টেকা পয়সা, বউ সারা গয়না উনা দিলাম। না, না, আমি প্রতিযোগিতা করছি না তো। তুই কিতা করছো? তুমি যে 500 টেকা সালামি দিছো, ওই। আমিও রে ভাই 500 টেকা সালামি দিছি। আর ও যে আমি এক্সট্রা বলন দিছিলাম একটা আংটি, ইগু তো আমি দিছি না রে ভাই। কে দিছে? তো আব্বায়, আমার হউরে। আমার হউরে আমার গেছে দিয়া কয়, "এটা তুমি বড় দামান। তোমার আতে ও আংটিটা বৌমারে গিফট করি লিও খাই।" না, না, ইবা, ইবা, ইবা। মাথা ঠান্ডা। তুই তো আমার সামনে রাখিয়া দিতে আসলাম না, তাই? ওই, কেন তো? আপনি বড় দুলাভাই, ঠিক আছে, আপনি দুঃখ, সমস্যা নাই। ওই। আমি কি এই জায়গায় উপস্থিত থাকতাম? উপস্থিত থাকতাম। তুমি তো ওই লাগে না বুঝা যে সাদা কইলাও। তুমি ওই লাগে বেকা মানুষ, বেকা, বেকা ভাইরে আমি ডাকি, ইটার লাগি ডাকি, তুমি তো আনা বুঝা যে সাদা কইলাও। ওই, এখন এমন এক অবস্থা হইছে রে ভাই। ওই যে তুমিও মাইর খাইছো, আমিও মাইর খাইছি, দুইজনের শরীর কিন্তু শেষ। জন্মের পর থাকি মাইর খাইছি না। ওই। তাও মারলো কে? বউ, বউ, শরমর কথা। এখন হলো। এটা বিচার করি। আজকের বর্তমানে মনে হয় তুমি আমার ভাইরা নায়, আমিও তোমার ভাইরা নায়। আমরা মনে হয় কেউ ইবাড়ি আর দামান থাকতাম না। তারা জেলা বাকরিয়া দিছে। বুঝছো? হলো তো লাগে। এর লাগি রে ভাই, যে কোনো জিনিস বুঝিয়া উনিয়া করা ভালা, বুঝছো? তুমি তো কুন্তা বুঝো না, না বুঝিয়া বেকা মানুষর লাখান, হ্যাঁ? বেকা ভাইরা, রুয়ান্নাও যে সাবাই। আসলে আমি বেকা। আসলে তুমি বেকা ভাইরা।